प्रभुजी प्रणाम। प्रणाम। हरे कृष्ण प्रभु जी। ओम नमो भगवते वासुदेवाय। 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 नारायणं नमस्कृत्य नरं चैव नरोत्तमम्। नारायणं नमस्कृत्य नरं चैव नरोत्तमम्। देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। देवीं सरस्वतीं व्यासं ततो जयमुदीरयेत्। भगवती उत्तमश्लोके भक्तिर्भवति नैष्टिकी। भक्तिर्भवति नैष्टिकी। हरे कृष्ण। नष्टप्रायेष्वभद्रेषु नित्यं भागवत सेवया। नष्टप्रायेषु नित्यं भागवत सेवया। भगवती उत्तमश्लोके भक्तिर्भवति नैष्टिकी। भगवती उत्तमश्लोके भक्तिर्भवति नैष्टिकी। हरे कृष्ण। సో ఈరోజు శ్రీమద్ భాగవతం క్లాస్కి మీ అందరికీ కూడా ఇస్కాన్ శ్రీ శ్రీ రాధా గోవింద ఆలయం మంగళూరు కర్ణాటక తరఫున స్వాగతం తెలియజేస్తున్నాము. సో ఈ భాగవతం క్లాస్లో మనము 3వ స్కందము 24వ అధ్యాయములో ఇప్పటి వరకు 42 శ్లోకాలను పూర్తి చేసుకున్నాము. ఈరోజు 43 మరియు 44 శ్లోకాలని ఇస్కాన్ వ్యవస్థాపక ఆచార్యులైనటువంటి శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యం ద్వారా అవగాహన చేసుకోవడానికి ప్రయత్నం చేద్దాం. హరే కృష్ణ. సో 43వ శ్లోకాన్ని నేను చదువుతాను, తర్వాత 43 చదువుతాను, 44 మనం అందరం కలిసి చూద్దాము. హరే కృష్ణ. హరే కృష్ణ. శ్రీమద్ భాగవతము 3వ స్కందము 24వ అధ్యాయము 43వ శ్లోకము. మనో బ్రహ్మణి యుంజానో యత్తత్ సదసతః పరం గుణావభాసే విగుణ ఏక భక్త్యానుభావతే. ఈ శ్లోకం యొక్క భావము: సదసత్తులకు పరమైన వాడును, త్రిగుణములను వ్యక్తీకరించిన వాడును, అవే త్రిగుణములకు అతీతుడును, కేవలము ఏకాంత భక్తిచే తెలియబడువాడును అగు పరబ్రహ్మముపై అతడు మనసును కేంద్రీకరించెను. భాష్యము: ఎచ్చట భక్తి ఉండునో అచ్చట భక్తుడు, భక్తి, భగవానుడు అనే 3 అంశములు ఉపస్థితమై ఉండును. ఈ 3 అంశములు లేనప్పుడు భక్తి అనడి పదమునకు అర్థమే ఉండదు. కర్దమముని తమ మనస్సును పరబ్రహ్మంపై నిలిపి భక్తియుక్త సేవ ద్వారా అతనిని అనుభూతమొనర్చుకొనెను. అతడు తన మనస్సును భగవానుని స్వరూపము పైననే కేంద్రీకరించెను అని ఈ విషయము సూచించుచున్నది. ఏలయన పరతత్వము యొక్క రూప లక్షణపు అనుభూతిని బడయనిదే ఎవ్వరునూ భక్తిని నిర్వహింపజాలరు. గుణావభాసే అనగా
త్రిగుణములకు ఆతడు పరమైన వాడు, కానీ ఆతని కారణమునే త్రిగుణములు వ్యక్తమై ఉన్నవి. అనగా భౌతిక శక్తి ఆతని నుండే ఉద్భవించినని త్రిగుణములచే అతడు ప్రభావితుడు కాబోడు. బద్ధ జీవులమైన మనము వానిచే ప్రభావితమైనను అతడు మాత్రము దానిచే ప్రభావితుడు కాడు. భౌతిక ప్రకృతి తన నుండియే ఉద్భవించినప్పటికీ ప్రధాన నిత్యుడగు అతడు మాయచే ఎన్నడూ ప్రభావితుడు కాడు. కానీ ఆధీనులైనట్టి జీవాత్మలమగు మనము మాయచే ప్రభావితమయ్యే వారం. భక్తి యోగము ద్వారా భగవానునితో నిత్య సంబంధమును కలిగి ఉన్నచో బద్ధ జీవుడు సైతము మాయ యొక్క కల్మషము నుండి బయటపడగలడు. ఈ విషయమే సగుణాన్ సమతీత్యైతాన్ అని భగవద్గీత యందు ధృవపరచబడినది. కృష్ణ భక్తి రసాభావితుడైన వాడు త్రిగుణ భావము నుండి శీఘ్రమే ముక్తి నొందగలడు. అనగా బద్ధ జీవుడు భక్తియుత సేవలో నెలకొనినంతటా భగవానుని వలనే ముక్తుడై భాషించగలడు. హరే కృష్ణ. 44వ శ్లోకము. ప్లీజ్ రిపీట్. సో నాతో పాటు రిపీట్ చేయండి ఇది. హరే కృష్ణ. భాగవతం 3వ స్కందము 24వ అధ్యాయము 44వ శ్లోకము. హరే కృష్ణ. నిరహంకృతిర్నిర్మమచ్చ నిరహంకృతిర్నిర్మమచ్చ నిరహంకృతి నిర్మమచ నిర్ద్వంద్వ సమదృక్ స్వదృక్ నిర్ద్వంద్వ సమదృక్ స్వదృక్ నిర్ద్వంద్వ సమదృక్ స్వదృక్ ప్రత్యక్ ప్రశాంత దీర్ధీరః ప్రత్యక్ ప్రశాంత ధీర్ధీరః ప్రత్యక్ ప్రశాంత ధీర్ధీరః ప్రశాంతోర్మిరివోదధిః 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 శ్రీకృష్ణ. ఒక్కొక్క లైన్ చూద్దాం. నిరహంకృతిర్నిర్మమచ్చ నిర్ద్వంద్వ సమదృక్ స్వదృక్ నిరహంకృతిర్నిర్మమచ్చ నిర్ద్వంద్వ సమదృక్ స్వదృక్ ప్రత్యక్ ప్రశాంత దీర్ధీరః ప్రశాంతోర్మిరివోదధిః ప్రత్యక్ ప్రశాంత దీర్ధీరః ప్రశాంతోర్మిరివోదధిః హరే కృష్ణ. మొత్తం శ్లోకం చూద్దాం. నిరహంకృతిర్నిర్మమచ్చ నిర్ద్వంద్వ సమదృక్ స్వదృక్
ప్రత్యక్ ప్రశాంత ధీర ప్రశాంతోర్మిరివోదధిః. నిర్ద్వంద్వ ప్రత్యక ప్రశాంత ధీరః ప్రశాంతోర్మిరివోదధిః. హరే కృష్ణ. రామకృష్ణ ప్రభు చదివించారు. ఒక ఇద్దరు చూద్దాం. హరే కృష్ణ. హరే కృష్ణ. చదవండి ప్రభుజీ, మాతాజీ, ఇద్దరు. సరళాదేవి మాతాజీ హరే కృష్ణ. తర్వాత శ్రీనివాసరావు ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. ఓం నమో భగవతే వాసుదేవాయ. నిరహంకృతిర్నిర్మమస్య నిర్ద్వంద్వః సమదృక్ స్వదృక్ ప్రత్యక్ ప్రశాంత ధీరః ప్రశాంతోర్మిరివోదధిః. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. నిరహంకృతిర్నిర్మమస్య నిర్ద్వంద్వః సమదృక్ స్వదృక్ ప్రత్యక్ ప్రశాంత ధీరః ప్రశాంతోర్మిరివోదధిః. హరే కృష్ణ. హరే కృష్ణ. బాపిరెడ్డి ప్రభుజీ. హరే కృష్ణ ప్రభుజీ. నిరహంకృతిర్నిర్మమచ్చ నిర్వద్వః సమదృక్ స్వదృక్ ప్రత్యక్ ప్రశాంత ధీరః ప్రశాంతోర్మిరివోదధిః. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. అరుణ ఐ మాతాజీ హరే కృష్ణ. హరే కృష్ణ ప్రభుజీ. హరే కృష్ణ. ఓం నమో భగవతే వాసుదేవాయ. నిరహంకృతిర్నిర్మమశ్చ నిర్ద్వంద్వ సమదృక్ స్వదృక్ ప్రత్యక్ ప్రశాంత ధీరః ప్రశాంతోర్మిరివోదధిః. హరే కృష్ణ. హరే కృష్ణ. ఓకే. హరే కృష్ణ. ఈ శ్లోకంలో ఉన్నటువంటి పదాల యొక్క అర్థాలను చూద్దాము. హరే కృష్ణ. నిరహంకృతిః మిథ్యా అహంకారము లేకుండా. నిర్మమః మమకారము లేకుండా. మరియు నిర్ద్వంద్వః ద్వంద్వరహితుడై సమదృక్ సమదృష్టి కలిగి స్వదృక్ ఆత్మను గాంచుచు ప్రత్యక్ అంతర్ముఖుడై ప్రశాంత ప్రశాంతమగు దీహి మనసు ధీరుడు లేదా కలత చెందని వాడు. ప్రశాంత ప్రశాంత భావము. ఊర్మిహి దేని అలలు. ఇవా వలే. ఉదదిహి సముద్రపు. కలిపించండి శ్రీని కలిపి. హరే కృష్ణ. ఆ రీతిని క్రమముగా అతడు నిరహంకారుడును మమకార రహితుడును అయ్యను. ధీరుడు సమదర్శి ద్వంద్వత్వ రహితుడై అతడు ఆత్మదర్శనమును కావింపగలిగెను. అంతర్ముఖమైన అతని మనసు అలలు లేని సముద్రము వలె పూర్ణ ప్రశాంత భావముతో నుండెను. హరే కృష్ణ. ప్లీజ్ రిపీట్. ఆ రీతిని క్రమముగా అతడు
నిరహంకారుడును నిరహంకారుడును మమకార రహితుడును అయ్యను. మమకార రహితుడును అయ్యను. ధీరుడు ధీరుడు సమదర్శి సమదర్శి ద్వంద్వ రహితుడునై ద్వంద్వరహితుడునై ద్వంద్వరహితుడునై అతడు అతడు ఆత్మదర్శనము గావింపగలిగెను. ఆత్మదర్శనము గావింపగలిగెను. అంతర్ముఖమైన అంతర్ముఖమైన అతని మనసు అతని మనస్సు అలలు లేని సముద్రము వలె అలలు లేని సముద్రము వలె పూర్ణ ప్రశాంత భావముతో నుండెను. పూర్ణ ప్రశాంత భావముతో ఉండెను. శ్రీకృష్ణ భాష్యం. మనసు పూర్తిగా భక్తిభావంతో నిండి ఉండి శ్రీకృష్ణ భగవానుని భక్తియుక్త సేవయందు నెలకొనినప్పుడు మనుజుడు అలలు లేని సముద్రము వలె అగును. ఇదే ఉపమానము భగవద్గీత యందు తెలుపబడినది. మనుజుడు సముద్రము వలె గంభీరము కావలెను. సముద్రము వేలాది నదులతో నిండి నీటితో హరికృష్ణ సముద్రము వేలాది నదుల నీటితో నిరంతరము నిండుచుండును. అదే సమయమున దాని యందలి నీరు స్వేదన ప్రక్రియ ద్వారా మేఘముగా మారుచుండును. అయినప్పటికీ అది కలత చెందక ఉండును. ప్రకృతి నియమములు తమ ప్రభావమును చూపవచ్చును. కానీ శ్రీకృష్ణ భగవానుని పాదపద్మముల చెంత భక్తి యోగమునందు సంలగ్నమైన వాడు మాత్రము అంతర్ముఖుడైనందున కలవరపడబోడు. అతడు బాహ్య ప్రకృతి గాంచక తన అస్తిత్వపు ఆధ్యాత్మిక స్వభావమునే గాంచును. ధీర సిత్తముతో శ్రీకృష్ణుని సేవయందు నెలకొనును. ఆ విధంగా అతడు అహంకార మమకారములు లేకుండా తన ఆత్మను అనుభూతమునర్చుకొనగలడు. ఎల్లరునూ ఆధ్యాత్మిక అవగాహన స్థాయి నుండియే గాంచడి కారణమున అట్టి పరమభక్తుడెన్నడును ఇతరుల నుండి కష్టములను పొందడు. తనను మరియు ఇతరులను ఆ మహనీయుడు సరి అయిన దృష్టితో గాంచును. హరే కృష్ణ. ఇది శ్రీల ప్రభుపాదుల వారి యొక్క భాష్యము. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాదుకి జై. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షుర్మిలితం యేన తస్మై శ్రీ గురవే నమః. నమో ఓం విష్ణుపాదాయ కృష్ణప్రేష్టాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామినితి నామినే. నమస్తే సారస్వతీ దేవే గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశతారిణే. జయ శ్రీకృష్ణ చైతన్య ప్రభు నిత్యానంద శ్రీ అద్వైత గదాధర శ్రీవాసాది గౌర భక్త బృంద. హరే కృష్ణ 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 హరే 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 రామ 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 హరే హరే. హరే కృష్ణ. సో మనము ఈ అధ్యాయంలో కర్దమ ముని సన్యాసము అనేటువంటి అధ్యాయంలో ఆ కర్దముడు భగవంతుణ్ణి ఏకాంత ప్రదేశమున దర్శించుకొని తాను సన్యాసము స్వీకరించదలిచినటువంటి విషయాన్ని చెప్పి సదా ఆ భగవంతుణ్ణి హృదయం నందు నిలుపుకొని ఈ విశ్వమంతా పరిచయించదునని ఆయన చెప్పడము. సో ఆయన సన్యాసమునకు వెడలడానికి తనకు అనుమతి ఇవ్వవలసిందిగా ప్రదక్షిణ గావించి ఆయన వనమునకు వేగడము. సో ఈ విషయాలను అలాగే ఆ తర్వాత భగవంతుడు ఇంకా ఆ కర్దముడికి ఏవైనా అంటే తన భార్య అయినటువంటి దేవహూతి ఎడ ఆయనకు ఇంకా ఏవైనా అంటే ఆమె ఎందుకంటే తనని ఆ సన్యాసాశ్రమాన్ని స్వీకరిస్తాను అని చెప్పినప్పుడు తానికి అభయత్వాన్ని వసగమని అడిగినటువంటిది. సో కనుక తన ఆ విధమైనటువంటి సందేహం ఏమన్నా ఉంటుందని చెప్పేసి కర్దముడు ఆయనకు కూడా చెప్తాడు. అంటే కర్దముడితో ఆ కపిల భగవానుడు చెప్పినటువంటి విషయం ఆధ్యాత్మిక ద్వారానికి అంటే ఆధ్యాత్మిక ద్వారం వంటి ఆ జ్ఞాన ఉదాత్తమైనటువంటి జ్ఞానాన్ని
నేను నా తల్లి అయినటువంటి దేవహూతికి వర్ణిస్తాను. తద్వారా ఆమె యొక్క కర్మ ఫలాలన్నింటినీ కూడా తొలగించుకొని ఆధ్యాత్మిక అనుభూతిని పొంది ఆమె కూడా అభయత్వాన్ని పొందుతుంది అని చెప్పడం. సో ఈ విషయాలు ఇక్కడ ఆ మైత్రేయ ముని విదురుడితో చెప్తుంటాడు. సో ఆ విధంగా కర్దముడు తన తనయుడైనటువంటి కపిల భగవానుడు నుండి ఆ కపిల భగవానుడికి ప్రదక్షిణ గావించి సంతృష్టి చెందినటువంటి మనసుతో ఆ వనానికి వెళ్ళినటువంటి స్థితి. ఆ తర్వాత ఆ వనంలో పూర్ణ పురుషోత్తముడైనటువంటి ఆ భగవంతుణ్ణి స్మరించుకుంటూ ఏకాంతంగా అతన్ని ఆశ్రయించి మౌనవ్రతాన్ని చేపట్టినటువంటి విషయాన్ని, తద్వారా ఆయన ఇంకా ఈ ధార్మికమైనటువంటి కానీ యజ్ఞయాగాదులు, తన అవసర నిమిత్తమైనటువంటి ఆహారం కోసం అగ్నిని ఏర్పరచడం కానీ, ఎటువంటి సాంగత్వాన్ని కానీ లేకుండా సన్యాసిగా ఈ ధరణి అంతటా కూడా ఆయన సంచరించాడు అని మైత్రేయుడు విదురుడితో చెప్తూ ఉన్నటువంటి విషయాలను చూశాం. ఇంకా ఆ మైత్రేయ ముని కొనసాగిస్తూ ఉన్నాడు విదురుడితో చెప్తున్నటువంటి అంశాలు. సదసత్తులకు పరమైనటువంటి వాడును, త్రిగుణములను వ్యక్తీకరించిన వాడును, అవే త్రిగుణములకు అతీతుడు, కేవలము ఏకాంత భక్తి చేత తెలియజేయబడేటువంటి వాడు అయిన ఆ పరబ్రహ్మముపై అతడు మనసును కేంద్రీకరించాడు. సో ఈ విధంగా ఆయన మొత్తం కూడా భగవంతుణ్ణి నిరంతరము ఆ భగవంతుణ్ణి ధ్యానిస్తూ అగ్నితో కానీ ఆవాసంతో కానీ సంబంధం లేకుండా, ఎవరితో అలాగే సంగత్వము లేకుండా సన్యాసి అయి ఆయన ఆ ధరణి అంతటా కూడా సంచరించినటువంటి ఆ కర్దముడు సదసత్తులకు పరమైనటువంటి వాడు. అంటే ఇక్కడ కార్యకారణాలకు ఆయనే పరమైనటువంటి వాడు, అదే సమయంలో వాటన్నిటికీ అతీతుడైనటువంటి వాడు. అదే చెప్తున్నారు ఇక్కడ, సదసత్తులకు పరమైన వాడు, త్రిగుణములను వ్యక్తీకరించిన వాడు. అలా వ్యక్తీకరించినటువంటి వాడు అవే త్రిగుణాలకు అతీతుడు. సో భగవద్గీత యందు కూడా భగవంతుడు చెప్తాడు, ఇదంతా నా యొక్క ఆధీనంలోనే పనిచేస్తుంది. ఈ ప్రకృతి త్రిగుణాలు ఆయనలోనే ఉన్నటువంటి, అంటే కానీ ఆయన వాటికి అతీతుడుగా ఉండేటువంటి వాడు, వాటిలో ఆయన లేడు అని చెప్తాడు. అంటే ఆ ఇంద్రియాధీశుడు, ఈ అటన్నిటిని కూడా ఆధీనంలో ఉంచగలిగేటువంటి వాడు, ఆ త్రిగుణాలకు అతీతుడైనటువంటి వాడు, కేవలము భక్తి చేత మాత్రమే తెలియచేయబడేటువంటి వాడు. భగవద్గీత ఎందుకు చెప్తారైనా కేవలము అంటే జ్ఞాన యోగం కానీ ఇంకా ధ్యాన యోగము ఇటువంటి యోగాలతో సంబంధం లేకుండా భక్తి యోగం, బుద్ధి యోగము ద్వారా మాత్రమే తెలియచేయబడేటువంటి, కేవలం భక్తి ద్వారా మాత్రమే అవగతమయ్యేటువంటి ఆ దేవదేవుడైనటువంటి ఆ పరబ్రహ్మముపై ఆ కర్దముడు మనసుని కేంద్రీకరించి ధ్యానం చేస్తున్నాడు అంతే అనేటువంటి విషయాన్ని, ఆ భగవంతుడిపైనే మనసును కేంద్రీకరించాడు అని చెప్తారు. సో ఇక్కడ శ్రీల ప్రభుపాదులు వారు మనకి దాని యొక్క భాష్యంలో చెప్తూ ఉంటారు, ఎక్కడ భక్తి ఉంటుందో అక్కడ భక్తుడు ఉంటాడు. మరి సాధారణంగా ఎక్కడ భక్తి ఉంటుందో అచ్చట భక్తుడు, భక్తి, భగవానుడు అనేటువంటి 3 అంశాలు ఉంటాయి అని చెప్తారు. ఈ 3 కూడా ఎప్పుడు ఒకదానికొకటి, భక్తుడు అంటే భగవానుడు పైన మనసును కేంద్రీకరించినప్పుడు భక్తి వస్తుంది, మరి అది భక్తుడి ద్వారా సాధ్యమవుతుంది. కాబట్టి భక్తి అనేటువంటి సందర్భం వచ్చినప్పుడు ఖచ్చితంగా ఈ 3 ఉంటాయి అని చెప్తారు. ఈ 3 లేకుండా భక్తి ఉండదు. ఎందుకు? మరి నిరాకారంతో భగవానుడు అనేటువంటి వాడు సాకారుడు. మరి ఆ భగవానుడు పైన మనసును కేంద్రీకరించి భక్తుడు ఆయన్ని సదా స్మరించుకుంటూ ఉండేటువంటిదే భక్తి. సో కాబట్టి ఈ భక్తి అనేటువంటి అంశం వచ్చినప్పుడు ఖచ్చితంగా భక్తుడు, భక్తి అనేటువంటి 3 అంశాలు కూడా ఖచ్చితంగా ఉపస్థితమై ఉంటాయి అని చెప్తారు.
ఈ 3 అంశాలు లేనప్పుడు భక్తి అనేటువంటి పదానికి అర్థమే లేదు అని చెప్తున్నారు. అంటే భగవానుడు, భక్తి, భక్తుడు అనేటువంటి 3 పదాలు లేకుండా ఇక ఆ భక్తి అనేటువంటి దానికి ఈ మూడింట్లో ఏ ఒక్కటి లోపించినా అక్కడ భక్తి అనేటువంటి పదానికి అర్థమే లేదు అని చెప్తున్నారు. ఇక్కడ కర్దముడు ఆయన యొక్క మనసుని ఆ పరబ్రహ్మముపై నిలిపి భక్తియుక్త సేవ ద్వారా ఆ భగవంతుణ్ణి నిరంతరము స్మరించుకుంటూ ఆ భగవానుడి యొక్క స్వరూపంపై ఆ సాకార రూపము పైననే మనసును కేంద్రీకరించాడు అనేటువంటి విషయము ఇక్కడ తెలుస్తూ ఉన్నది అని చెప్తున్నారు శ్రీల ప్రభుపాదుల వారు. త్రిగుణాలకు అతీతుడైనటువంటి వాడు. ఎందుకు? ఈ సృష్టిలో ఉండేటువంటి కార్య అకార్యాలన్నిటికీ కూడా ఆయనే కర్త అయినటువంటి వాడు, అన్నిటినీ సృష్టించినటువంటి వాడు, అన్నిటినీ వ్యక్తీకరించినటువంటి వాడు, అయినా వాటికి అతీతుడు అయినటువంటి వాడు. కేవలము భక్తి ద్వారా మాత్రమే అవగాహనమయ్యేటువంటి ఆ భగవంతుడిపైనే మనసును కేంద్రీకరించి ఆ కర్దమ ముని భక్తిని కొనసాగిస్తూ ఉన్నాడు అనేటువంటి విషయాన్ని ఇక్కడ చెప్తున్నారు. కాబట్టి చెప్తున్నటువంటి భగవానుడి స్వరూపంపైనే ఆయన యొక్క మనసును కేంద్రీకరించాడు అని చెప్తున్నారు. ఎందుకంటే పరతత్వం యొక్క రూప లక్షణపు అనుభూతి పొందనిదే ఎవరును కూడా భక్తిని నిర్వహించలేరు. ఒక సుందరమైనటువంటి రూపాన్ని ఏర్పరచుకొని, ఒక సాకార రూపాన్ని ఏర్పరచుకొని, లేదా ఒక శ్రీ విగ్రహం ఎదుటగా మనం ఉన్నప్పుడు మనము ఎంతో అంటే మనసును నిలపగలుగుతూ ఉంటాం. నిరాకారంలో, శూన్యంలో ఏదో దానిపైన ధ్యాస చేయడం అంటే అది సాధ్యమయ్యేటువంటిది కాదు. సో అందుకే ఇక్కడ చెప్తున్నారు, పరతత్వం యొక్క రూప లక్షణాన్ని అనుభూతి పొందనిదే ఎవడు కూడా భక్తిని నిర్వహింపచాలడు. ఇక్కడ గుణాభాసే అనేటువంటి పదాన్ని శ్రీల ప్రభుపాదుల వారు చెప్తున్నారు. అంటే త్రిగుణాలకు అతీతుడైనటువంటి వాడు అనేటువంటి చెప్తున్నారు ఇక్కడ. సో అలాగే ఆయన ఇంకా చెప్తూ ఉన్నటువంటి దాంట్లో ఆ త్రిగుణాలకు అనగా త్రిగుణాలకు ఆయన అతీతుడైనటువంటి వాడు. అతని కారణంగా అయినా కూడా ఆయన కారణంగానే ఈ త్రిగుణాలన్నీ కూడా వ్యక్తమవుతూ ఉన్నాయి. ఎందుకంటే భగవద్గీత ఏం చెప్తారు, ఈ భౌతిక శక్తి ఆయన నుండి వచ్చేటువంటిది. సో ఆయన యొక్క భిన్న శక్తులుగా చెప్తూ పరాశక్తి అనేటువంటి విషయాన్ని చెప్తూ ఉంటారు. సో అర్జునుడి ద్వారా అందించినటువంటి సో కాబట్టి ఇక్కడ భౌతిక శక్తి నుండి ఉద్భవించినటువంటి త్రిగుణాలు మరి ఆయన ద్వారా ఉద్భవించినటువంటివి, ఆయన వాటికి ప్రభావితుడు కాడు అని చెప్తుంటారు. కానీ బద్ధజీవులమైనటువంటి మనము వాటి ప్రభావంతోనే ఉంటాం. వాస్తవికంగా భగవద్గీత ఏం చెప్తాడు, ప్రతి జీవుడు కూడా ఆయన యొక్క భగవద్ అంశగానే శుద్ధ సత్వస్థితిలో ఉన్నటువంటి వాడే. కానీ ఎప్పుడైతే ఈ దేహాన్ని పొంది ఈ భౌతిక జగత్తు యొక్క సంగత్వంలోనికి వస్తూ ఉన్నాడో, వచ్చినప్పుడు వాటి ప్రభావితం చేత ఈ విధమైనటువంటి కార్యాలలో ఈ త్రిగుణాలతో బంధనాల్లో చిక్కుకుంటున్నారు అని చెప్తున్నారు. కానీ భగవంతుడు ఎప్పుడు కూడా ఆ మాయ చేత ప్రభావితుడు కాడు. ఎందుకంటే అది ఆయన యొక్క ఆధీనంలోనే ఉంటుంది. సో ఆయన ఉన్నాడంటే వెలుతురు వస్తుంది, చీకటి తొలగిపోతుంది, అజ్ఞానం తొలగిపోతుంది, మాయ తొలగిపోతూ ఉంటుంది. కానీ మనమేమో ఆధీనులమైనటువంటి వాడు, అంటే ఈ భౌతిక ప్రకృతి ఆధీనంలో పనిచేస్తూ ఉన్నటువంటి జీవాత్మలం కనుక మనము మాయ చేత ప్రభావితం అవుతూ ఉన్నామని చెప్తుంది. కానీ ఆ మాయా ప్రభావాన్ని తొలగించుకోవడానికి ఉండేటువంటి మార్గము భక్తి యోగము అని చెప్తున్నారు. ఆ భక్తి యోగము ద్వారా భగవంతునితో నిత్య సంబంధాన్ని కలిగి ఉన్నప్పుడు ప్రతి జీవుడు కూడా ఈ మాయ యొక్క కల్మషాల నుండి బయటపడగలడు అని చెప్తున్నారు. ఎందుకంటే భగవద్గీత యందు ఆయన చెప్తారు, సుగుణాన్ సమతీత్యైతాన్ అని చెప్పబడింది. అంటే కృష్ణ భక్తి భావ ప్రభావితుడైనటువంటి వాడు, కృష్ణ భక్తి రసాభావితుడైనటువంటి వాడు ఈ త్రిగుణాల యొక్క ప్రభావము నుండి శీఘ్రమే ముక్తి నొందగలుగుతాడు అని చెప్తారు. సో ఎప్పుడైతే భక్తి, ఆయన చెప్తారు భగవద్గీత యందు, ఈ నా యొక్క మాయను దాటడము సాధారణమైనటువంటి మానవులు దాటడము కష్టము. కానీ ఎవడైతే భక్తి అనేటువంటి స్థిర పడవలో నిమగ్నమై ఉంటాడో,
వారు ఈ సాగరాన్ని సులువుగానే దాటగలరు అని చెప్తారు. సో అలాగే కృష్ణ భక్తి రసాభావితుడైనటువంటి ప్రతి భక్తుడు కూడా ఈ త్రిగుణ ప్రభావాల నుండి శీఘ్రమే ముక్తి బయటపడతారు అని చెప్తారు. అంటే బద్ధజీవుడు భక్తియుక్త సేవలో నెలకొనినంతటా భగవానుడి వలె ముక్తభాసుడై భాషించగలడు. ఇక ఎలాగైతే భగవంతుడు శాశ్వతమైనటువంటి వాడో అదేవిధంగా ఈ భక్తి యందు నెలకొన్నప్పుడు ఆ భగవంతుని యొక్క అనుగ్రహం ద్వారా ఆయన ఇక ఈ బంధనాలన్నిటి నుండి కూడా ఈ భౌతిక జగత్తు యొక్క బద్ధ జీవితం నుండి ముక్తి పొందుతాడు, ముక్తుడై భాషించగలుగుతాడు అంటూ చెప్తూ ఉన్నారు. సో ఇంకా కొనసాగిస్తూ చెప్తుంటారు ఆయన. ఇంకా ఆ విధంగా ఆ మనస్సుని భగవంతుడి పైన కేంద్రీకరించి స్థిరమైనటువంటి భక్తిలో నిమగ్నమై ఉన్నటువంటి వాడు ఆ రీతిగా క్రమక్రమంగా అంటే భగవంతుని నిరంతరము తన మనసులోనే ధ్యానిస్తూ ఆ మనసులో ఆయన్ని నిరంతరము ఆయన్ని గురించి ఆయన యొక్క సేవలో నిమగ్నమై కృష్ణ భక్తి రసాభావితుడై ఉన్నటువంటి వాడు క్రమక్రమంగా ఏమవుతాడు ఇక్కడ చెప్తున్నారు. మైత్రేయ ముని చెప్తున్నాడు విదురుడితో, నిరహంకృతిర్ నిర్మమచ్చ నిర్ద్వంద్వ సమదృక్ స్వదృక్. నిరహంకార అంటే ఏంటి? మిథ్యాహంకారం లేకుండా. అహంకారం మిథ్య అంటే వాస్తవం కానటువంటి దాన్ని వాస్తవం అనుకోవడం. మనం ఇక్కడ అశాశ్వతలము, తాత్కాలికమైనటువంటి జగత్ అయినా కానీ ఇక్కడ మనం ఏదో స్థిరంగా ఉండేవాళ్ళగా అన్నీ కూడబెట్టుకోవాలి అనేటువంటిది, ఇది చేయాలి అది అనేటువంటి ఒక ఇదిలో ఉంటూ ఉంటాం మనం. సో అందుకే చెప్తున్నారు ఆ విధంగా భగవంతుని పైన మనసును కేంద్రీకరించి నిరంతరము ఆ భగవంతుని యొక్క ధ్యాసలోనే ఉన్నట్లయితే, ఆ రీతిగా ఉన్నప్పుడు క్రమక్రమంగా నిరహంకృతి అంటే మిథ్యాహంకారం లేకుండా పోతుందని, అలాగే నిర్మమః అంటున్నారు. అంటే మమకారం లేకుండా మమకార రహితుడు అవుతాడు అని చెప్తున్నారు. అలాగే ఇంకా చెప్తున్నటువంటి నిర్ద్వంద్వః అంటే ఎటువంటి ద్వంద్వత్వాలు లేకుండా. అంటే ఈ ద్వంద్వాలు అనేటువంటివి ఎలా కలుగుతున్నాయి మనకి? ఈ ఇంద్రియ భోగ వాంఛ వలన కలిగేటువంటిది. మరి ఎప్పుడైతే ఆ విధంగా భగవంతుని యొక్క ధ్యాసలో నిమగ్నమై ఉంటామో, అలా ఉన్నప్పుడు నిరహంకారుడు మమకార రహితుడు అయ్యి చివరికి ఆ ద్వంద్వత్వాల నుండి కూడా బయటపడి ధీరుడు సమదృష్టిని కలిగినటువంటి వాడు. అంటే ఏంటి ఇక్కడ సమదృష్టి? భగవద్గీతలో చెప్తారు, సమదృష్టి కలిగినటువంటి వాడు అన్ని జీవులలోనూ ఆ పరమాత్మను దర్శించుకోగలుగుతాడు, హృదయస్థ పరమాత్ముని దర్శించుకోగలిగేటువంటి వాడు. సో అందుకనే ఇక్కడ చెప్తున్నారు, ధీరుడు, సమదర్శి, ద్వంద్వత్వ రహితుడై ఉండేటువంటి వాడు. ఇక్కడ సమదృక్ స్వదృష్టి అంటున్నారు. సమదృక్ అంటే సమదృష్టి, అందరిలోనూ ఆ భగవంతుణ్ణి దర్శించుకుంటూ తనలోనూ ఆ భగవంతుణ్ణి దర్శించేటువంటి వాడు. ఇంకా అంతర్ముఖుడైనటువంటి స్థితప్రజ్ఞుడి గురించి మనకు 2వ అధ్యాయంలో చెప్తారు భగవద్గీత యందు. సో ప్రత్యక్ ప్రశాంతదిహి అని చెప్తున్నారు. ప్రశాంతమైనటువంటి మనసును కలిగినటువంటి ఆ అంతర్ముఖుడైనటువంటి వాడు ధీరుడు. సో మనకి భగవద్గీతలో చెప్తారు, ఈ దేనికి కూడా ఈ ద్వంద్వాత్వ రహితుడై ఉన్నటువంటి వాడు దేనికి కూడా భయపడినటువంటి వాడు ఆ ధీరుడుగా చెప్పబడుతూ ఉండేటువంటి, అంటే భగవతత్వాన్ని పొందగలిగినటువంటి వాడు. మరి అటువంటి ఆ ధీరుడు సమత్వంతోనూ ద్వంద్వరహితుడైనటువంటి ఆ ధీరుడు ఆత్మదర్శనము పొందగలుగుతాడు. అంటే తనలో ఆ భగవంతుణ్ణి దర్శించుకోగలుగుతాడు. ఆ భగవంతుని యొక్క సాకార రూపం పైన మన దృష్టిని ఉంచగలుగుతారు అని చెప్తారు. మరి అటువంటి ఆ అంతర్ముఖి అయినటువంటి ధీరుడు తన మనస్సుని అలలు లేని సముద్రము వలె
పూర్ణ ప్రశాంతంతో ఉంటాడు అని చెప్తూ ఉన్నారు. ఎందుకంటే భగవద్గీతలో మనకి ఆ 2వ అధ్యాయంలో చివరిలో చెప్తూ ఉంటారు ఆయన. ఈ సముద్రంలోనికి ఎన్నెన్నో నదులు ఉప్పొంగుతూ వచ్చి కలుస్తూ ఉంటాయి. అయినా కానీ భక్తుడైనటువంటి వాడు, ధీరుడు అనేటువంటి వాడు ఎవరైతే సమస్త రాగద్వేషాల నుండి విడువడతాడో, స్వేచ్ఛా నియమాల ద్వారా తన ఇంద్రియాలను నిగ్రహించగలుగుతాడో, అటువంటి వ్యక్తి భగవంతుని యొక్క పూర్తి కరుణను పొందుతాడు అని చెప్తాడు. మరి అటువంటి ఆ పూర్తి కరుణను పొందినటువంటి ఆ భగవంతుడు యొక్క భక్తుడు ఆయన చెప్తారు మనకి భగవద్గీతలో 2వ అధ్యాయం 70వ శ్లోకంలో, ఆపూర్యమానం అచల ప్రతిష్టం సముద్రమాప ప్రవిశంతి యద్వత్ తద్వత్ కామాయం ప్రవిశంతి సర్వే సశాంతి మప్నోతి న కామకామి అని చెప్తారు. అంటే సర్వదా నింపబడుతూ ఉన్న ఎప్పటికీ నిశ్చలంగా ఉండే సముద్రంలోనికి నదులు ప్రవేశించినట్లుగా కోరికల నిరంతర ప్రవాహం చే కలత చెందనటువంటి వాడు శాంతిని పొందగలుగుతాడు అని చెప్తారు. మరి అటువంటి ఆ కోరికలను తీర్చుకోవడానికి ప్రయత్నించేటువంటి వాడు కాదు అని చెప్తారు. సో మరి ఎవరైతే సర్వదా తన యొక్క మనసును ఆ భగవంతునిపైనే నిలిపి ఉంటాడో, అతనిలో ఈ కోరికలు, ఈ భౌతిక ప్రపంచంలో ఉండేటువంటి ఇంద్రియ భోగ వాంఛలు ఏవి కూడా అతనిలో ఏమీ చేయలేవు, నిశ్చలమైనటువంటి స్థితిలో ఉండగలుగుతాడు అని చెప్తుంటారు. అలాగే ఇంకా చెప్తారు ఆయన, సమస్త ఇంద్రియ భోగ కోరికలను విడిచిపెట్టినటువంటి వాడు, కోరికల నుండి విడిచిపెట్టేటువంటి జీవించేవాడు, సమస్త స్వామ్య భావాన్ని త్యజించినటువంటి వాడు, మమకార రహితుడు అయినటువంటి వ్యక్తి మాత్రమే నిజమైన శాంతిని పొందగలుగుతాడు అంటూ ఆ భగవంతుడు మనకి భగవద్గీత ద్వారా బోధించినటువంటి చెప్పి ఆయన చెప్తారు ఇంకా. సో ఆ విధమైనటువంటి జీవనమే, ఇదే ఆధ్యాత్మకము, భగవన్మయమైనటువంటి జీవన విధానము. దీనిని పొందిన తర్వాత మనిషి మోహము చెందడు. మరణ సమయంలో కూడా ఆ విధమైనటువంటి భావనలోనే అతడు నెలకొని ఉంటాడు. తద్వారా అతడు భగవద్ రాజ్యాన్ని పొందుతాడు. సో ఇక్కడ మరి కర్దముడు కూడా అదే విధమైనటువంటి ప్రశాంతమైనటువంటి మనసుతో ఉన్నటువంటి స్థితిని ఆయన చెప్తూ ఉన్నారు. భగవద్గీతలో తెలుపబడినట్లుగా సముద్రంలోనికి వేలాది నదులు నిరంతరము వచ్చి చేరినప్పటికీ కూడా, అదేవిధంగా మన చుట్టూ ఉన్నటువంటి ఈ ప్రభావంతో ఉండేటువంటి ఇంద్రియ భోగ వాంఛలు, ఎన్నెన్నో కోరికలు ఉన్నప్పటికీ కూడా ధీరుడు అనేటువంటి వాడు ఆ కోరికల చేత కలత చెందడు అని చెప్తారు. సో ఏ విధంగానైతే సముద్రంలోనికి నీళ్లు వచ్చి పడుతూ ఉన్న సముద్ర మట్టంలో ఎప్పటికీ అది ప్రశాంతంగానే ఉంటూ ఉంటుంది. సో కొంత నీరు ఆ కాంతి ద్వారా, వెలుతురు సూర్యరశ్మి ద్వారా కొంత ఎవాపరేట్ అవుతూ ఉంటుంది. అయినా ఆ సముద్రము కలత చెందకుండా ప్రశాంతంగా ఉన్నట్లుగానే భక్తుడు ఆ భగవంతునిపైనే మనసును స్థిరపరిచినటువంటి భక్తుడు, ఆ భగవంతుని యొక్క పాద పద్మాల చెంత భక్తి యోగంలో నిమగ్నమై ఉన్నటువంటి వాడు, సో ధీరుడు అంటే అంతర్ముఖి అయినటువంటి ఆ ధీరుడు, స్థితప్రజ్ఞుడు అని చెప్పబడేటువంటి ఆ భక్తుడు ఎటువంటి కలవరాలకు గురికాడు అని చెప్తాడు. అతడు ఈ బాహ్యమైనటువంటి ప్రకృతిని గాంచక తన అస్తిత్వపు ఆధ్యాత్మిక స్వభావాన్ని గాంచుతాడు. సో ఆ విధంగా స్థిరమైనటువంటి మనసుతో, అంటే ధీర చిత్తంతో అని చెప్తున్నారు, స్థిరమైనటువంటి మనసుతో శ్రీకృష్ణుని యొక్క సేవయందు నెలకొనేటువంటి భక్తుడు ఎప్పుడు కూడా ప్రశాంతతను పొందుతాడు అని చెప్తారు. ఆ విధంగా అతడు ప్రశాంతంగా ఉన్నటువంటి ఆ భక్తుడు తన అహంకారము, మమకారాలు వదిలివేసి ఆత్మానుభూతిని పొందగలుగుతారు అని చెప్తారు. సో ఆ విధంగా అందరూ కూడా ఆధ్యాత్మిక అవగాహన స్థాయి ఆ విధంగా కాంచి ఆ భగవంతుణ్ణి సేవించడం ద్వారా ఇక ఈ కష్టాలను ఆ భక్తుడు పొందడు అని చెప్తారు. సో అటువంటి ఆ భక్తుడు, ఆ శుద్ధ భక్తుడు, స్థితప్రజ్ఞుడు అయినటువంటి భక్తుడు తనను మరియు ఇతరులను
సరి అయిన దృష్టితోనే గాంచుతాడు. అంటే అందరిలోనూ, ప్రతి జీవిలోనూ సర్వదా తనలో కూడా భగవంతుణ్ణి దర్శించుకుంటాడు అనేటువంటి విషయాన్ని ఇక్కడ మనకి తెలియచేస్తూ ఉన్నట్టు. హరే కృష్ణ. జగద్గురు శ్రీల ప్రభుపాద్ కీ జై. ఇది హరే కృష్ణ ప్రభుజీ, ధన్యవాద్ ప్రణామ్స్. హరే కృష్ణ హరే కృష్ణ ప్రభుజీ, ధన్యవాద్ ప్రణామ్. హరే కృష్ణ ప్రభుజీ, దండవత్ ప్రణామం. హరే కృష్ణ ప్రభుజీ, నమస్కారం. హరే కృష్ణ ప్రభుజీ, ప్రణామాలు, ధన్యవాదాలు. రామకృష్ణ ప్రభు.